아빠 찬스다 뭐다 그러잖아요. 기본적인 거. 예, 소상공인이 웃으면서 이렇게 장사할 수 있고 살아갈 수 있게끔. 우리 경제에서 기회만큼은 공정해야 된다, 평등해야 된다라고 생각합니다. 노력하면 지속 가능한 그런 살맛 나는 경제. 바쁜 생활 속에서 반드시 챙겨야 하는 경제 소식. 경제 이슈의 핵심을 짚어드립니다. 발빠른 경제발전소 박연미의 경제픽. 네, 6085님이 아이들 픽업을 마치고 데려다 주시고 아이들 데려다 주시고 이제 오는 길에 저수지 사진을 멋지게 찍어서 올려주셨는데 우리 동네가 오따루보다 더 멋지죠 해주셨어요. 네, 더 멋있습니다. 진짜 좋은 동네 사시네요. 여행을 못 가본 지가 정말 오래됐는데 갑자기 여행 가고 싶다는 생각이 확 들면서 더더욱 여행 가고 싶어지는 이유. 집에 오래 머물면 층간소음 때문에 이웃들하고 갈등 생기는 경우가 많죠. 요즘에 이게 인명사고로 이어지는 경우가 많아서 아파트가 사람 잡는 거 언제까지 둬야 되나 그런 생각을 많이 하게 됩니다. 주차도 마찬가지고요. 오늘은 법으로 해결해 보려고 알아보시는 분들에게 여러 가지 팁을 좀 드릴 수 있을 것 같아요. 법으로 돈의 천태만상을 들여다보는 이변의 이런 이변이, 오늘은 한국사내변호사회 이완근 회장과 함께 공동주택에 살면서 알아두면 유용한 법률 상식 알려드리겠습니다. 안녕하세요. 네, 안녕하세요. 자, 힘차게 인사를 드렸는데 층간소음 문제로 사람이 또 유명을 달리하는 사고가 있었어요. 네, 이 언론을 찾아보시면 관심 있게 보시면은 굉장히 보도가 많이 되는 편이고요. 이 층간소음 관련된 사고들이, 그리고 실제로는 보도되는 것보다 훨씬 더 사례가 많다 이렇게 생각하시면 될 것 같습니다. 층간소음에 흉기난동이 있었다, 건물 주인에게 몹쓸 짓을 했다, 이런 일들이 벌어지고 있는데 아파트 같은 공동주택에서 입주민 간의 얼굴 붉힐 딱 두 가지가 대표적입니다. 층간소음하고 주차 문제인데 관련 사례들이 지금 많다고 해주셨어요. 네. 층간소음이 생기면 사실 겪는 사람 너무 괴로운데 네. 손해배상을 청구할 수는 없나요? 그 공동주택이라는 게 이 문제가 생기는 근본적인 원인이 공동주택, 저희 소위 아파트라고 부르는 형태도 있고 뭐 빌라, 주상복합도 다 마찬가지인데 이 집 위에 집이 존재하는 특성이 있잖아요. 그러니까 단독주택하고 달리 층간소음이 발생할 수밖에 없어요. 어느 정도는. 그래서 이거를 완전히 없앤다는 거는 현재 기술 단계로는 약간 불가능한 상황이고요. 따라서 층간소음이 단순히 난다 이것만으로는 손해를 배상받을 수는 없고, 층간소음이 일반적으로 참을 수 있는 정도를 넘어야 손해배상 대상이 되는 거거든요. 그러니까 공동주택이라면 이 정도는 참고 살아야지라는 선이 있고, 그 선을 넘으면 배상을 받을 수 있고 그 선 아래면 배상이 안 되고, 이렇게 쉽게 이해하실 수 있는데, 다만 이 일반적으로 참을 수 있다, 이게 굉장히 주관적인 개념이잖아요. 맞아요. 사람마다 굉장히 다른 거거든요. 그래서 이제 국토교통부에서 주기적으로 아파트 건축에 대해서 지켜져야 될 소음 정도를 규제하고 있어요. 그리고 이 법원에서도 층간소음의 손해배상이 되는 대상을 이제 그 국토교통부에서 제시하는 기준에 맞춰가지고 일정한 정도를 넘은 소음에 대해서만 손해배상 책임 인정하고 있는 경향입니다. 일정한 정도 이상, 이게 참 문제인 건데 층간소음이 두 가지잖아요. 하나는 공동주택의 그 건물 자체를 잘 못 지어놓은 경우, 그 예컨대 뭐 그 중간에 끼워 넣는 어떤 소음을 흡수해주는 이런 자재들을 너무 함부로 쓴 경우나 아니면 윗사람이 뭐 그 달리기를 하는 경우도 종종 있다고는 하는데 사실 대부분의 경우에는 고의성이 있다기보다는 어쩔 수 없이 소음이 발생하는 경우가 많거든요. 이럴 때 아랫집 사람은 괴로운데 윗집 주민도 억울한 경우가 있다고요. 나는 그냥 평범하게 생활을 하는데 이럴 땐 이거 누구 책임인가요? 누구한테 청구해야 돼요? 말씀하신 대로 건축물이 부실하고 윗사람은 그냥 일반적으로 생활을 했다 이러면 윗사람한테 책임을 물을 수는 없는 거고요. 그 층간소음이라는 게 아까 전에 이제 국토교통부가 기준을 제시한 게 있다 이랬는데, 실제로는 두 가지 층간소음이 있거든요. 이제 경량 충격이라 그래가지고 이렇게 작은 물건 같은 게, 핸드폰 같은 거 떨어뜨렸을 때 이럴 때 나는 소리하고, 사람이 이제 쿵쿵쿵 뛰어다닐 때 무거운 거죠. 무거운 거, 이거에서 나는 소음은 중량 충격음이라고 해요. 그래서 이 두 개에 대해서 각각 기준이 있습니다. 이렇게 경량 충격음은 얼마 이하 나야 되고 중량 충격음은 얼마 이하로 통제가 돼야 되고, 이런 기준이 있는데,
이런 기준을 현저하게 못 미치는 건축물을 지었다라고 네. 하면은 어떻게 해도 소음이 심할 수밖에 없는 그쵸. 거거든요. 이러면은 건축물은 이미 지어졌고 그 전 건축물을 부수고 다시 지을 수는 없잖아요. 그러니까 이거에 대해서는 이제 보수공사를 다시 해가지고는 이제 그 소음 정도를 완화할 수 있는 조치를 취할 수밖에 없는데 요 보수공사에 해당하는 금액에 대해서 건축주한테 배상 책임을 인정한 사례가 있습니다. 그러면 내가 얼마나 괴로운지 그리고 내가 얼마나 일반적인 역치를 벗어나는 수준의 소음에 시달리고 있는지를 다 겪고 나서 이걸 네. 입증해야 이 과정이 가능할 거 아니에요. 네, 만약에 그 건축주가 문제가 있었다. 그리고 아니면은 건축주한테 만약 건축에 문제가 없다라고 하면은 사실은 윗사람이 또 얼마나 문제를 일으켰는지가 하하. 또 나와야 되는 거잖아요. 그렇죠. 그렇죠. 그러면 아까 전에 말씀드린 대로 건축이 부실하면 건축주한테 손해배상 책임 물으면 되는 거고 이론으로는. 그리고 건축은 멀쩡한데 윗사람이 도를 넘게 소음을 발생시키고 있으면 윗사람한테 책임 물으면 된다는 이론은 굉장히 명확한데 사실은 이거를 청구해야 되는 아랫집 입장에서는 이게 무슨 자기가 건축 전문가도 아니고 그렇죠. 이게 이 소음이 도대체 국토교통부 기준은 명확한데 그 우리 집에서 나오는 소음이 그 소음보다 위인지 아래인지 이게 건물이 잘못돼서 한지 윗집이 한지 이런 거를 굉장히 알기 어려운 것이거든요. 그런 경우에는 일단 내가 우리 집에서 나는 소음이 심하다 이런 것들을 측정해 보려면 일단 어떻게 해야 돼요? 이게 이런 문제가 생기는 이유가 그 민법상 손해배상 책임을 청구하려면은 손해배상을 달라고 하는 사람이 이게 문제가 있다라는 것도 자기가 밝혀야 되고 입증 책임이 이쪽에 네, 있군요. 그렇죠. 그리고 이게 손해가 뭐 때문에 생겼는지, 그러니까 이게 뭐 때문에 발생하는 소음인지, 그리고 이게 어느 정도 발생하고 있는지, 그것 때문에 내가 얼만큼 손해를 받는지 이걸 다 입증을 해야 돼요. 너무하는 거 아니에요? 민간인들한테? 예, 그래서 이게 법으로 다루기에는 굉장히 까다로운 부분이 있고요. 사실은 법정에서 일반인들이 그냥 다투시기는 거의 어렵다고 보면 되거든요. 그래서 더군다나 이게 아까 처음에 모두에 말씀하셨지만 이게 결국은 이웃 사이의 문제잖아요. 사람 사이의 문제이고 또 뭐 아까 전에 건축지도 낄 수도 있지만 기본적으로는 윗집 아랫집 사이의 이웃집의 문제이기 때문에 그쵸. 이게 입증의 문제가 어려운 것도 있지만 그 이 사건의 특성상 좀 자치적으로 해결이 되면 좀 좋은 부분이 있거든요. 그래서 이제 이런 부분이 있다 보니 법무부가 주도해가지고 2017년에 집합 건물의 소유 및 관리에 관한 법률, 저희 이제 집합건물법이라 보통 부르는데 이 법을 개정해서 관리인한테 생활형 분쟁 관련 중지 요청 및 조정 권고 등 조치 권한을 부여를 했어요. 이게 무슨 얘기냐면은 그 집합건물법에 뭐 관리소장이라든지 이렇게 관리인이 있으시잖아요. 네. 이 관리인이 거주자 간의 뭐 층간 소음이라든지 층간 흡연이라든지 뭐 이런 문제에 대해서 직접 중재를 하고 조치를 할 수 있는 권한을 부여를 한 거거든요. 그러니까 뭐 예를 들어서 층간 흡연을 하는 집이 어딘지 특정이 됐다 이러면 그 집에다가 가서 하지 마라 이렇게 얘기할 수 있고 뭐 하는 경우에는 뭐 과태료를 물린다든지 이제 이런 식의 권한이 이제 주어져 있는 거거든요. 과태료까지 물릴 수 있다. 네, 네. 물론 그렇게까지는 안 하지만 네. 그런 권리가 있다는 건 처음 네. 알았는데 관리실 소장님한테 아마 이런 집들은 찾아가도 100번은 가셨을 거예요. 네, 네. 소장님 저희가 힘들어요 라고 얘기를 해도 첫 번째 소장님이 있을 때는 뛰거나 네. 흡연을 하지 않는다. 보통은 그럴 네, 거고요. 네, 네, 두 네, 번째는 했는데 저희 집 아닌데요. 네. 이 공동주택에서는 소음은 네. 방향성이 없다. 옆집인지 네, 윗집인지 네가 어떻게 하느냐. 네. 마지막으로는 여기서 그러면 우리 애들을 묶어놓으라는 얘기냐. 이런 사람들도 있단 말이에요. 네, 네, 이럴 네. 때는 어떻게 해야 돼요? 이게 이제 그 사람이 다양하다 보니까 또 입장이 다양하다 보니까 이제 이런 일이 일어나는데요. 이 관리 주체가 조치를 한다니까 자치적으로 해결한다는 거는 서로 그냥 합의를 해서 좋게 해결한다는 뜻이잖아요, 그렇죠. 사실은. 좋은 근데 게 좋다. 합의가 안 되는 게 이제 항상 문제인 건데. 합의가 안 되니까 네. 소장님한테까지 갔겠죠. 네, 근데 소장님이 중재를 해도 이제 합의가 안 되는 거죠. 이제 이런 경우에는 아까 말씀드린 경우에 소송을 하시는 건 굉장히 까다롭기 때문에 이건 정말 거의 최후의 수단이 될 것 같고요. 그거 외에 제가 권유드릴 수 있는 거는 소송보다도 공동주택관리 분정조정위원회라는 게 있어요. 그리고 아니면 환경분정조정위원회라는 데서도 이걸 다루거든요. 네. 이제 공동주택관리법에 의해 가지고는 이런 기구들이 있어가지고 이 집에서 일어나는 이런 분쟁들을 좀 더 간이한 방식으로, 그러니까 좀 해결할 수 있게 법원보다 훨씬 간이한 방식으로 하고 그 하시는 분들도 판사님이 아니시고 이제 건축이나 이런 분야의 전문가들께서 나서서 이거를 조정을 해주는 위원회들이 있거든요. 그래서 이런 부분을 한번 해결책으로 제시해 볼 수 있을 것 같습니다.
그런 곳들은 그 정부에서 운영하는 공공기관의 형식을 갖고 있는 곳인가요? 네, 그 정부에서 지원하기는 하는데 정부에서 운영한다고 하기는 좀 어려울 것 같고요. 이게 독립적인 위원회들이. 공공성을 띈 네, 독립적인 위원회가 있다. 네. 근데 여기까지 가기 전에 그 완전히 감정의 골이 깊어져서 층간 소음 때문에 사람 사이에 그 이게 형사 사건으로 번진 경우가 최근에 되게 많았잖아요. 네. 대표적으로 어떤 것들이 있었죠? 예, 이게 층간 소음이라는 게 사실 당해보면 굉장히 괴롭습니다. 네. 근데 방금 말씀드렸다시피 제가 뭐 자치적으로 해결을 하시고요. 안 되면 조정위원회도 있고요. 아니 최대로 안 되면 법원을 가세요. 이렇게 말씀드렸지만 이거 자체가를 한다는 것 자체도 일반인한테 굉장히 스트레스고요. 보통 잘 아시지도 못하고 안다고 해도 하시기도 어렵고 이렇게까지 해야 되나 싶은 일이거든요. 이게 이러다 보니까 이제 아무래도 가까이 해결을 하려다 보니까 사적으로 해결을 하려고 그렇죠. 하시는 경우가 많은 거예요. 그래서 찾아가거나 인터폰 하거나 이렇게 하다 보니 층간 소음에서 안 끝나고 층간 소음에서 파생된 다른 분쟁으로 번지는 경우가 굉장히 많은 거거든요. 이게 실제로 층간 소음에 관한 사건으로는 감정이 상해서 뭐 윗집에다 불을 지른다든지 네. 아니면은 이게 살인 사건이 난다든지 하는 사건들이 뭐 1년에 몇 건씩 심심치 않게 있고요. 이 정도는 아니더라도 층간 소음을 이유로 뭐 1, 2분 간격으로 막 수십 차례 전화를 하고 계속 집에 계속 뭐 찾아가서 문 계속 두드리고 심지어 집 앞에서 서성서성하거나 막 라면 끓여 먹고 노래 부르고 뭐 이게 정말 이렇게 기기묘묘한 사례들이 많이 있고 제가 말씀드리는 게 다 실제 있었던 사건들입니다. 야. 근데 이런 식으로 심하게까지 한 사건에서 최근에 법원은 이거를 못하게 하는 가처분도 인용을 하고 그러니까 이런 행위를 아랫사람이 윗집 사람 괴롭히지 마라 이런 가처분을 하면서 재미있는 거는 간접강제라고 해가지고 한 번 그럴 때마다 앞으로 30만 원씩 과태료 물린다. 이제 이런 식으로까지 한 사례가 있거든요. 이 가처분에 간접강제가 있는 게 상당히 드문 일인데 이거가 이제 굉장히 심한 경우에는 이렇게 오히려 거꾸로 이게 사실 문제를 일으키신 분은 처음에는 피해자셨던 거거든요. 그러니까요. 그런데도 이제 도가 지나친 경우에 그런 사례들이 발생을 한다. 이게 참 말씀드립니다. 악순환인 게 윗집의 소음 때문에 갈등이 시작이 됐는데 여기서 대응을 하다가 이제 네. 얘기로 해결이 안 되면 네네네. 물리력을 행사하게 되는 건데 여기까지 가기 전에 네. 층간 소음 스피커라고 해서 윗집을 향해서 소음으로 맞대응하겠다 이런 집도 있기는 하더라고요. 네, 그게 이제 특히 인터넷 게시판 같은데 보면 뭐 오퍼 스피커를 설치하겠다는 등 막 이런 얘기들이 많이 나오는데 이거를 실제로 하신 분이 또 있었습니다. 아이고. 이게 이게 말씀만 하신 게 아니라 진짜로 이거를 한 사안인데 이거는 사실은 법원에서 강하게 제재하거든요. 왜냐하면은 윗집 사람은 일부러 소음을 냈는지는 모르는 거잖아요. 소음이 나서 피해가 난 건 사실인데 네. 하지만 스피커로 한 거는 사실은 고의로 한 거거든요. 명확하게 고의로 상대방을 괴롭힌 인과관계가 거라서. 명확하다는 네네. 거죠. 그래서 그리고 위반에 대한 뭐라 그래야 될까 비난 가능성이 높은 거죠. 그러니까 위에선 살다 보니 좀 어쩔 자기가 수 없었다. 공동주택에서 지켜야 될 에티켓을 좀 못 지킨 거, 이제 이 정도라고 법원이 판단을 하는데 이제 스피커를 해가지고 소음을 일부러 발생시키고 이게 큰 소음 내놓고 자기는 집에서 나가고. 막 이제 이런 사례가 있었어요 실제로. 그러니까 괴롭힐 목적으로 이렇게 했을 경우에는 그렇게 한 경우에는 굉장히 강하게 제재를 했는데 이때 법원이 어떻게 했냐면은 보통 이제 그 층간 소음을 일으켜서 인정이 되면 이거에 대해서 이제 위자료를 보통 인정을 받거든요. 한 500만 원에서 1000만 원 정도 나오는 경우가 많습니다. 근데 이거를 이런 식으로 해서 윗집 사람이 거꾸로 이사를 간 거예요. 근데 이거에 대해서는 윗집 사람이 1년치 월세까지 다 계산해 가지고 한 3천만 원 배상이 나온 사례가 있습니다. 아이고 이게 금전도 금전입니다만 사실 사람이요 언제 어디서 어떻게 만날지 모르고 서로 감정이 극한으로 치달으면 이게 또 가족들끼리도 서로 마주하게 되는 경우라 네. 여기까지 갔으면 안 좋을 텐데 상식선에서 생활하고 해결하면 참 좋을 텐데 법원에서 이제 이런 거를 권한단 말이에요. 분쟁을 상식적으로 네. 잘 해보십시오라고 얘기를 하는데 이게 네. 잘 안 되니 문제잖아요. 네, 이게 법은 멀고 주먹은 가까우니까 일어나는 일인데요. 이제 그 법원에서는 뭐 전화를 적절하게 건다든지 뭐 야 이거는 좀 그러니까 그 관리실을 꼭 통하지 않더라도 직접 전화번호를 알아서 네. 전화를 하는 정도라든지 아니면은 가끔 찾아가서 아 정말 좀 잘 부탁드린다 뭐 이렇게 가끔 이렇게 상대방은 원하지 않겠죠. 원하지 네. 않더라도 초인종을 눌러서 상식선적인 주기에서 찾아가서
말을 한다든지 아니면은 심지어 그 하는데 그 찾아갔는데 상대방이 좀 상식 이상으로 나오는 거예요. 그래서 이런 경우에는 증거 수집을 위해서 이제 핸드폰으로 촬영하시는 일이 많거든요. 근데 상대방이 내 사진 왜 찍어? 찍지 마. 이제 이렇게 하는 경우가 있을 거잖아요. 그렇죠. 근데 이런 식으로 찍을 때 상대방의 동의 없어도 이런 상황에서는 증거 수집 위에 찍을 수 있다. 뭐 이런 사례들도 있고요. 반대로 상대방 집에서 이랑 항의를 하다가 니네 집 어떤지 내가 들어가 봐야 되겠어 이러고 아이고, 상대방 남의 집에 집에. 무단으로 들어가거나 네. 아니면 상대방을 지나치게 비방하는 경우 실제 사례 중에는 상대방 직장 상사한테 찾아가가지고는 계속적으로 비난을 한다든지 아니면 상대방 다니는 학교 지도교수한테 가가지고 네. 이게 계속 지속적으로 막 비난하는 편지하고 이메일을 보내고 막 이런 사례들도 있거든요. 그러니까 윗집 사는 사람의 지도 교수한테 찾아가서 네. 이 사람이 얼마나 나쁜 사람이냐면 네, 이런 저희 사람 집 위해서 제재해야 된다. 층간 소음을 일으킵니다. 그런 사례가 있었습니다. 근데 이런 거는 법원이 다 손해배상 책임 인정한 사례들입니다. 야, 그 취재력도 놀랍네요. 그 사람이 다니는 학교와 그 사람이 지도 교수까지 어떻게 알아냈죠? 항상 현실이 드라마보다 더 놀라운 것 같습니다. 근데 여기까지 갔을 때 물론 이제 아랫집 사람들의 생각도 충분히 이해가 얼마나 돼요. 괴로우니까 그러니까 그렇겠습니까? 다들 예. 대부분 요즘 주거 형태가 아파트잖아요. 근데 저도 아파트에 오래 살았습니다만 저희 집에는 이제 뛰어다니는 나이는 지났지만 네. 애가 어릴 때는 저는 아랫집 주민을 보면 엘리베이터나 이런 데서 보면 무조건 폴더 인사를 하고 네. 크게 잘못한 게 없어도 네, 저도 과일 바구니 많이 샀습니다. 예, 항상 그 귤도 사다 드리고 네. 그래서 어지간한 건 좀 봐주셨던 그런 네. 기억이 있거든요. 네. 극단적으로 가기 전에 일단 이게 생활의 지혜일 것 같고 아까 말씀해주신 그 위원회 이름을 한 번 더 알려주시겠어요? 네. 간단하게 그 법원까지 가지 않고 공동주택관리 분쟁조정위원회라는 곳이 있습니다. 공동주택관리 분쟁조정위원회. 예. 여기에 연락을 하시면 이 비용이 듭니까? 비용은 조정 크게 과정에? 들지 않습니다. 정 안 되면 아예 안 드는 건 아닌데 네. 이 분쟁 만약 이걸로 해결만 된다면 굉장히 싸다고 느끼실 겁니다. 그렇죠. 그래요. 이게 웬만하면 조정이 되면 좋겠고 위아랫집 상식선에서 얘기하시면 좋은데 이게 전문가의 개입이 필요하면 이런 위원회 도움을 받아보시는 것도 하나의 해결책이 되지 않을까 싶습니다. 근데 이렇게 말씀을 드리고 나니까 약간 허무하다 이런 생각도 좀 들고요. 네. 다음 시간에는 저희 공동주택에서 주차 등의 문제 발생했을 때 어떻게 대처하시면 좋을지 알려드리겠습니다. 한국사내변호사회 이완근 회장이었습니다. 고맙습니다. 감사합니다.